여러분 큰일 났어요. 오드리 겸 사무실이 없어진대요. 대신 40평에서 200평으로 확장 이사한대요. 이삿짐을 정리하다 보니 퀄리티는 정말 좋은데 미처 못 보여드렸던 옷들이 쏟아졌어요. 많은 사랑에 너무너무 감사해서 최대 90% 초초초특가 세일 갑니다. 역대 최대 물량 보장할게요. 팀 미안해요. 너무 소문내지 마세요. 한정 수량에 선착순 입장이라 좋은 건 나만 알아야죠. 오직 토요일 낮 11시 오드리 겸 팔로우 댓글에 오드리 겸 적어주시면 구매 가능한 DM 바로 보내드릴게요.